สวัสดีครับ บ่าวเด่นฮอยดินถิ่นอีสานนะครับ สวัสดีเอฟซีนะครับ สวัสดีแม่ๆ นะครับ สุผู้สุคนครับ มื้อนี้บ่าวดินพร้อมน้องๆ นะครับ แล้วกะน้องเมฆน้องไอ้นะครับ สาวเมฆอีสานพาเลาะนะครับ บ่าวบอยแดนดินถิ่นอีสาน พร้อมบ่าวโจนะครับ มายกสะดุ้งอยู่หมายใหม่ครับ บ่ฮู้ว่ามื้อนี้สิได้บ่นะครับ ฝากเป็นกำลังใจให้ลูกหลานบ้านฮอยดินสุผู้สุคนเด้อครับ สวัสดีครับผม ผมบ่าวดินมาฮอดหม่องนะครับ ยกสะดุ้งแล้วครับ มาหาเอื้อยเลยฮะครับ พี่หนูครับ ครับผม ยกสะดุ้งคือเก่าครับ ยกเบิ่งกันนะเอื้อย ลงมาบ่ โอ้ย บ่ถืกเลย บ่ถืกพ่อเนี่ย ปากแหลกแหกมัน เออ ก็มาขากแต่เนาะ รถเบรกบาดหลายก็มี บาดบ่มีก็บ่มีคือกัน มาแล้วครับ มาแล้วครับ สองสามตัว ก็ได้เนาะครับ เออ มันบ่ค่อยมีคือทางนั้น แต่ว่าทางนั้นของเพิ่นมันเนาะ เขาบ่พอครับ โอ้ย บ่าวบอยเอ้ย พุ่นน่ะ ตักพ่อตัก วิถีชีวิตของคนอีสานบ้านเฮาครับ อีสานบ้านเฮา หาอยากหากินไปมื้อๆ พี่น้องเอ้ย เลี้ยงชีวิตเลี้ยงครอบครัวกันไป ครับ บ่าวดิน บ่าวบอยนะครับ มื้อนี้มาลงคลิปให้พี่น้องเบิ่ง ปลาซิวปลาขาวเขาเอาไปหมกเฮ็ดส้มพี่น้อง ครับผม พุ่นน่ะ เบิ่งนำพ่อพุ่นน่ะ ปาด พี่น้องครับ เดี๋ยวมาลุ้นอีกครับ ครับพี่น้องครับ พุ่นน่ะ อุ้ย แต่ออนซอนมาครับพี่น้องผม พุ่นน่ะ พี่น้องอยากได้ไปเฮ็ดปลาแดกมาโลดเด้อครับ อยู่นี่ นี่ เฮ็ดปลาส้มปลาหยังเนาะพ่อเนาะ เอาไปเลี้ยงไปปล่อยก็ได้ครับ ไปเลี้ยงไปปล่อยหาถังมาใส่ ครับผม ที่ชีวิตบ้านเฮาพี่น้อง อันนี้พ่อเพิ่นจะเอาไปปล่อยสระครับ ครับ ปล่อยไว้ปลาดุกก็กินเบิดเนาะพ่อ ลุ้นนำกันครับ พ่อเพิ่นสิได้บ่ เต้นบ่พ่อ เต้นบ่ ป๊าด พี่น้องเอ้ย พุ่นน่ะ โด่ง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 เลยครับ ตอนสอนเนาะพ่อเนาะ ปลาขาวสิลงเนาะพี่น้อง น้ำลดเพิ่นก็ลงครับ น้ำลด โอ้ย ตักพ่อตัก ก็เอาไปให้ม่วงนี่นะ ม่วง มื้อเช้านี่ก็ลงไปม่วง พอลง เล่นลงม่วงทุกคืนอยู่ดิ ครับผม เออ เนี่ยมันของฮู้จักกดแน่ล่ะ มันเป็นหยัง เขาบ่พี่น้อง เขาบ่ เขาบ่ มาแล้วครับ มาแล้วครับ โอ้ย ปลาสลิดก็มีครับ ปลาสลิด เออ พี่น้อง สวยๆ เลยครับ ตัก ขอตัก ปลาสลิด โอ้ ปลาสลิดไปครับ ซ้ำนี่ก็บังหัวทอดแซ่บนะครับพี่น้องผม โอ้ ปลาเสียบทงคือตัวใหญ่เลยครับพ่อ ปลาสบทงตัวใหญ่ครับ โอ้ ตัวงามนี่นะพ่อเนาะ นี่ครับ บ่าวบอยอยู่พุ่นครับ บ่าวบอยอยู่ฝั่งพุ่นกับเอื้อยครับ เอื้อยฮักนี่แหละครับ ทีมงานเดียวกันนี่แหละครับ บ่าวโจก็ยกอีกฝั่งหนึ่งครับ มันหลายมาก มันก็ลดลงมาตามส่วนของมันเลย ลุ้นนำกันครับ ลุ้นนำกันครับ ได้บ่ เขาบ่ครับพ่อ มาแล้วครับ มาแล้วครับ โอ้ มาแล้วครับ โอ้ย พี่น้องผม อันสอบพี่น้องครับ สอบครับ พี่น้องครับ มาลุ้นนำกันครับ มาบ่ พี่น้อง มาแล้วครับ มาแล้ว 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 โอ้ ครับผม เบิ่งๆ พี่น้อง โอ้ย งามเลยพ่อ งามอยู่หมู่ โอ้ โอ้ย ปลาสบทงบ่าวบอย คุณน่ะ โอ้ เฮ็ดจังได๋เนาะ ตักพ่อ ตักพ่อ ตัก ปลาสบทงเขาสะดุ้งเฮ็ดจังได๋เสีย วางลง มันถือก็วางลง ครับผม โอ้ย ตัวใหญ่ๆ พี่น้อง เออ เฮ็ดจังได๋สิเอาไปเฮ็ดหยังล่ะบาดนี้ นี่ครับ ปลาสบทงนี่ตัวใหญ่เลยพี่น้องครับ ได้ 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 พ่อ ปล่อยไว้ก่อนครับ มันสิตายครับ ลุ้นนำกันครับ ลุ้นนำกันครับ โอ้ มาอีกแล้วครับพ่อครับ พี่น้อง ปลาโน่น ปลาขาว ปลาซิวครับ ปลาสวยๆ เลยพี่น้องครับ ไม่ได้ไปหมกครับ บ่ไปหมกหมดเลย ครับผม บ่ได้เข้าบ้าน มาบ่ เขา ปลายังออก เขาเพิ่นเลย เขาบ่ครับพี่น้อง เขาบ่ โอ้ย พี่น้องผมนะ ต้นซ่อนครับพี่น้องเอ้ย เนี่ย คนเขากับเขาหลายๆ สิละพี่น้องครับ หาอยากหากินนะครับ บ่หาก็บ่ได้กิน ครับผม ลุ้นนำกันครับ รอบนี้สิเขาบ่พี่น้อง เขาบ่ เขาบ่พ่อ เขาบ่ เขา มันคือดาไว้อันนี้ โอ้ นี่พี่น้องครับผม เอาตามมันเรียนมากครับหนึ่งนะ มาแล้ว มาแล้วครับ โอ้ ดีเลย ไอ้นั่นดีเลย ครับ โบราณบ้าน ครับ แกคุ้มลูกน้อง หางเครื่องตลอดเลยเนาะ ครับ ช่วงพอเห็น ครับ พ่อเป็นเจ้าของวงเองแม่นบ่ บ่ มีอีกผู้หนึ่งเด้ พ่อกระทำผู้รับจ้าง ครับผม ผู้สอนลำ ผู้สอนอันนี้นะ ลุ้นนำกันครับ เต้นมาพ่อ เต้นมา เต้นมาพ่อ มาแล้วครับพี่น้อง โอ้ย หมู่นี่พี่น้องผม ตอนซ่อนครับพี่น้องครับ พุ่นนะ โอ้ เขาเป็นฝูงๆ เลยพี่น้องผม ครับ ไปไทย ไปอีนางไทย มาแล้วครับ มาแล้ว คนทั้งตาย ป่วยถอนนี่ มาแล้วพี่น้อง เฮ็ดส้มพอดีพอดีเนาะพ่อเนาะ ส้มปลาหน่อยเลยอะ เนี่ย ตัวละคำ โอ้ ลูกปลากล้วยก็หลายครับ ลูกปลากล้วยนั่นเอง ครับ ปลากล้วยพวกพี่น้อง โอ้ ตอนซ่อนพี่น้องผม ครับ เอาไว้กระชังก่อนครับ อยากเป็นตาย เอาไว้เทียบมันเอาไปเลี้ยงใส่สระนะครับ เทียบผู้อยากเลี้ยงนะ ครับผม เต้นออกแล้วพ่อ ปาด พี่น้องเอ้ย ตอนซ่อนบ่ครับ พุ่นน่ะ พุ่นน่ะ โอ้ย ครับ เข้ามาแล้ว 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 เสียดายมากครับ ครับ หนัก บาทละโลก็มีครับพี่น้อง บาทโล บาทละครึ่งโลครับ พ่อค้าอยู่กันอยู่ม่วงเนี่ยนะ เพิ่นทอดปลาไปด้วย ครับ ครับผม ดีครับ พี่น้อง บรรยากาศ แดดก็ออก พี่น้อง มื้อนี้บ่ค่อยลมปานใดเนาะครับพ่อ แดดออกนี่ปลาขาวนี่ก็แห้งแล่นดีครับพี่น้องผม ปลาขาว ปลาซิว ปลาซบทงครับ ปลากระไทยก็หลายครับพี่น้อง ฝากกดไลค์กดแชร์ให้ห้อยดินทีวีสารนี่ด้วยครับ มาลุ้นนำกันอีกครับ สิได้บ่ครับ อุ้ย โดดออกแล้วพ่อ ปลายังน้อโดดออก มาอีกแล้วครับ มาอีกแล้วครับ โอ้ คุณนะ มาอีกแล้วพี่น้อง มาอีกแล้ว ข้าวเดียวกันนี่ ข้าวเดียวกันนี่ โอ้ คุณนะ ลุ้นกันอีกครับ เอากล้วยลายอยู่เสียง ผมนอนหลุม ครับ ลุ้นกันครับ เขาบ่ครับพี่น้อง ผมเลยบาดนี้ เขาอยู่ครับ แต่ว่าบ่ค่อยหลายครับ เขา พี่หน่อย ซ้ำนี่ก็คือว่าดีเติบครับพี่น้อง ซ้ำนี่คือว่าไข่ครับ ครับผม มาลุ้นกันครับ มาแล้วครับพี่น้องครับ เขาบ่ เขาบ่พอครับ มาแล้วครับพี่น้อง ปาด คืออยู่บาดนี่พี่น้อง โอ้ อ่ะ ตักต่อ ตัก โอ้ ก็พออยู่บนมืออยู่แล้วเนี่ย แม่นดีครับ ปาด ครับผม บ่าวดินขอบคุณพี่น้องนะครับ ขอบคุณ FC ขอบคุณแม่ๆ นะครับ ขอบคุณเอื้อยอ้ายชายหญิงทางฝั่งลาวนะครับ แล้วก็พี่น้องทางต่างแดนเด้อครับ พ่อแม่พี่น้องทางบ้านนำนะครับ ที่ให้การติดตามห้อยดินถิ่นอีสาน ที่บ่ลืมลูก บ่ถิ่มลูกถิ่มหลานนะครับ ให้กำลังจิตกำลังใจ เมตตากดไลค์กดแชร์ เบิ่งวิถีชีวิตลูกหลานบ้านห้อยดินสุขุสุคนทุกๆ บ้านนะครับ บ่าวดินขอบคุณหลายๆ แฮงอกแฮงใจจากพี่จากน้อง ให้พี่น้องอยู่ดีมีแฮงเด้อครับ สวัสดีครับ พ่อบ๊ายบาย FC นะครับ บ๊ายบาย ครับ ครับผม สวัสดีครับ สวัสดีครับ ครับผม คุณพ่อท่านครับ บ้านปากฮวน ปากฮวนเท่านี้ละ อำเภอพะนาเด้อเนาะพ่อ บ่แล้ว อำเภออำนาจ เออ อำเภออำนาจ จังหวัดอำนาจ จังหวัดอำนาจเจริญนะครับ พ่อเพิ่นก็มาหาอยากหากินตามวิถีชีวิตอีกคนอีสานบ้านเฮานะครับ ฝั่งพุ้นก็เอื้อยฮักครับ ไอ้น้องไอ้จอยนะครับ อยู่ฝั่งพุ้น พี่น้องอยู่ดีมีแฮงเด้อครับ ลูกน้อง ครับผม บ่าวดินก็สิกลับแล้วครับ มื้อนี้พาพี่น้องนะครับ มาเบิ่งนะครับ เอื้อยฮัก พ่อฮักเพิ่นยกสะดุ้งนะครับ แล้วก็ถือว่าได้หลายนะครับ บ่าวโจก็ได้พออยากพอกินอยู่ครับ อยู่ข้างล่าง เดี๋ยวบ่ทันได้ขึ้นมานะครับ บ่าวดินฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ลูกให้หลานนี่เด้อครับ บ่าวดินก็สิลงวิถีชีวิตการหาอยากหากินของคนอีสานบ้านเฮาแบบนี้ให้พี่น้องเบิ่งอยู่ตลอดนะครับ จังใดก็เป็นแฮงอกแฮงใจให้นี่เด้อครับ ให้พี่น้องร่ำรวยสุขภาพแข็งแรงอยู่ดีมีแฮงสุขุสุคนครับ สวัสดีครับ